Okay. ఆడియో మళ్ళీ కొంచెం డౌన్ చేసుకుంటే సపోర్ట్ చేయకుండా ఓకేనా. అందరికీ నమస్కారం అండి, నేను మీ అభిజిత్ మాట్లాడుతున్నాను. ఈరోజు నా రెండో చిత్రం మిర్చీ లాంటి కుర్రోడు సినిమా Hi, my name is Pragya Jaiswal and this is my first Telugu movie, I think. It's called Mirchi Lanti Kurradu and the director of this movie is P. Nageshwar Rao. I think his film name is Jai Nag. The co-actor is, my co-actor in this movie is Abhijit Dudala. It's great working in this movie because it's a really fun and cute love story. It's a romantic comedy with a lot of action in between. So it's fun working on Mirchi Lanti Kurradu. It's a great experience being here. I learn a lot every day. And it's really nice to be the South Indian girl because I'm not one. And it's fun playing the role of this character that I'm playing. I'm playing the role of Vasu.
and she's very sweet and sensitive, very helpful and caring. She sees anybody in trouble, she wants to help them. So that's the character that I'm playing, and it's great fun working on this film, and it's been a great experience so far. We have a few songs to be shot. We've shot only one or two songs till now. I think there are a couple of more songs to be shot. We have finished a little over half the movie till now. A little more is left, and I'm hoping it goes off really well. Today is my wedding, as you can see. So it's a really amazing set that is, I mean, there's a great setup here, and it's amazing working in this movie. Thank you. Delete this. Hi, my name is Pragya Jaiswal, and this is my first Telugu movie, I think. It's called Mirchi Lanti Kuradu, and as you can see, I'm getting married today. It's a beautiful setup. I think it's a marriage hall, which looks a lot like a temple also. It's really lovely being here. The director of my movie is P. Nageshwar Rao. I think his film name is Jai Nag, and it's his debut film. The producers are SLV Cinema. And my co-actor is Abhijit Dudala. He's amazing and very, very sweet to work with. He's very helpful. And we have shot most of the talky part already. A couple of songs. A couple of more songs are left and a little bit more of talky part. So I think in a few days we'll finish the movie. It's a romantic comedy and it has action also, as you can guess by the name of it. So we're all really excited working on this movie, and we hope you all like the movie too. Thanks. Ready, sir? Ready, huh? Okay, na? Huh? Okay, na? SLV banner jarupuna. Idu rendo cinema. Ee rendo cinema climax sannivesalu jarugutha unnai. హీరోయిన్ హీరో అభిజిత్ ప్రజ్ఞా జైస్వాల్ శంకర్ సీను, అదే మాదిరిగా ఫాదర్ క్యారెక్టర్ నాగినీడు గారు, రఘు, వీళ్ళందరూ ఇది క్లైమాక్స్ చిత్రీకరిస్తూ ఉన్నాం. చాలా భారీ సన్నివేశం. దీని తర్వాత ఈ క్లైమాక్స్ ఈరోజుతో షూటింగ్ పార్ట్ మొత్తం కంప్లీట్ అవుద్ది. ఇంకా రెండు సాంగ్స్ మాత్రం రిమైనింగ్ ఉన్నాయి. నెక్స్ట్ వీక్లో ఈ రెండు సాంగ్స్ కంప్లీట్ చేసేసి మిగతా పోస్ట్ ప్రొడక్షన్ వరకు స్పీడ్గా కంప్లీట్ చేసుకుని త్వరలో టీజర్ రిలీజ్ చేస్తాం అనుకుంటున్నాను. మ్యాక్సిమం ఈ జూన్ మంత్ ఎండింగ్కి రిలీజ్ చేద్దామని సినిమా ప్లాన్ చేస్తా ఉన్నాను. ఈ నమస్కారం అండి, నేను మీ అభిజిత్ని. లైఫ్ ఈజ్ బ్యూటిఫుల్ తర్వాత దాదాపు సంవత్సరం టూ అండ్ హాఫ్ ఇయర్ ఆల్మోస్ట్ తర్వాత నా రెండో చిత్రం రిలీజ్ అవబోతుంది. వచ్చే నెల జూన్ లాస్ట్ వీక్ కానీ జూలై ఫస్ట్ వీక్లో కానీ మిర్చి లాంటి కుర్రోడు అని టైటిల్తో రిలీజ్ అవబోతుంది. అండ్ సినిమా దాదాపు 90% షూటింగ్ అయిపోయింది. ఈరోజు మళ్ళీ చెప్పనా అందరికీ నమస్కారం అండి, నేను మీ అభిజిత్ని. లైఫ్ ఇస్ బ్యూటిఫుల్ రిలీజ్ అయిన తర్వాత ఆల్మోస్ట్ 1.5 ఇయర్ తర్వాత నా రెండో చిత్రం విడుదల అవబోతుంది. మిర్చి లాంటి కుర్రోడు అన్న టైటిల్తో జూన్ ఎండ్ అన్నా జూలై ఫస్ట్ వీక్లో అన్నా ఐ థింక్ ఇప్పుడు ప్రొడ్యూసర్ గారు చెప్పినట్టున్నారు టైటిల్తో రాబోతుంది. ఆల్మోస్ట్ 90% ఆ సినిమా షూటింగ్ అయిపోయింది అండ్ ఈరోజు క్లైమాక్స్ షూట్ చేయడం జరుగుతోంది. నాగినీడు గారు, పృథ్వీ గారు, రజిత గారు, శంకర్, సీను, జబర్దస్త్ గ్యాంగ్తో పాటు క్లైమాక్స్ సీన్ మంచి కామెడీ అండ్ ఎంటర్టైన్మెంట్ అలాంగ్ విత్ సెంటిమెంట్. సో ఆల్మోస్ట్ 90% దాకా సినిమా షూటింగ్ అయిపోయింది అండ్ ఈరోజు క్లైమాక్స్ సీన్ షూట్ చేయడం జరుగుతోంది. నాగినీడు గారు, పృథ్వీ గారు, రజిత గారు, శంకర్, సీను, జబర్దస్త్ గ్యాంగ్ వీళ్ళందరితో పాటు క్లైమాక్స్ సీన్ చాలా బాగా పండుతోంది అండ్ చాలా ఎక్సైటింగ్గా షూట్ చేస్తున్నాను. ఇట్స్ కమింగ్ అవుట్ వెల్. చాలా మంచి ఎంటర్టైన్మెంట్ సినిమా అవుతుంది, మంచి కమర్షియల్ సినిమా, అందరూ చూసే సినిమా ఇది అండ్ తప్పకుండా చూసి ఎంజాయ్ చేస్తారు. అన్ని వర్గాల ప్రేక్షకులు చూడగలుగుతారు సినిమా ఇది. మంచి కామెడీ, మంచి ఎంటర్టైన్మెంట్,
ఒక సెంటిమెంట్, చిన్న యాక్షన్, లవ్ స్టోరీ. సో ఇట్స్ గాట్ ఎవ్రీథింగ్ దట్ ఈస్ దట్ అన్ ఆడియన్స్ వుడ్ వాంట్ టు సీ ఇన్ అ ఫిల్మ్. అండ్ ఆల్ ఎలిమెంట్స్ ఆఫ్ ఎంటర్టైన్మెంట్తో ఈ సినిమా తీస్తున్నాం. ఒక 2 సాంగ్స్ ఉన్నాయి. ఈ 2 సాంగ్స్ జేబీ గారు మ్యూజిక్ ఇస్తున్నారు. సో ఈ 2 సాంగ్స్ ఈ క్లైమాక్స్ సీన్ అయిపోయిన వెంటనే ఒక 1 వీక్ షూట్ రిమైనింగ్ తర్వాత ఐ థింక్ విల్ బి డన్ విత్ ద ఫిల్మ్. ఇట్ విల్ బి అ ర్యాప్. అండ్ నా గురించి నేను ఒక విషయం చెప్పాలి ఏంటంటే, ఈ సినిమా నేను ఒప్పుకోవటం, మంచి కథ ఉండేసరికి నేను ఒప్పుకోవటం జరిగింది. అండ్ నేను కూడా నాకు సినిమా అంటే చాలా ఇష్టంతో చేద్దామని అనుకుంటాను. అందుకని కథ అనేది నాకు చాలా ఇంపార్టెంట్ ఫ్యాక్టర్ అవుతుంది స్క్రిప్ట్ సెలెక్షన్లో. సో ఈ కథ చాలా నచ్చి ఈ సినిమా ఒప్పుకోవడం జరిగింది. అండ్ ఆల్మోస్ట్ యా, దిస్ ఇస్ బీన్ లాంగ్ వెయిట్ యాక్చువల్లీ, 1.5 ఇయర్ జరిగింది. ఎందుకు అని చాలామంది అడుగుతున్నారు. ఐ థింక్ దానికి సమాధానం నా దగ్గర లేదు. కాకపోతే వచ్చినప్పుడు మాత్రం మంచి సినిమాతో వద్దాం అన్నట్టు నేను అనుకున్నాను. అండ్ అలాగే జరిగిపోతుంది. సో ఐఎమ్ వెరీ హ్యాపీ, వెరీ సాటిస్ఫైడ్ విత్ ద ప్రోడక్ట్. అండ్ మీ అందరూ సినిమా చూసి మమ్మల్ని ఆదరిస్తారని నేను కోరుకుంటున్నాను. అండి, నేను రఘు. యాజ్ యూజువల్ నమస్తే అండి, నేను మీ రఘు. యాజ్ యూజువల్ తెలుసు కదా కొత్త సినిమా మిర్చి లాంటి కుర్రాడు. ఎస్ఎల్వి సినిమా బ్యానర్ పై రమణారావు గారు నిర్మిస్తున్న చిత్రానికి నాగేశ్వర్ డైరెక్ట్ చేస్తున్నారండి. నేను ఇందులో ఒక క్యారెక్టర్ చేస్తున్నాను. బాగుంది, ఇప్పటివరకు నేను చేసిన సీన్లు అన్ని కూడా బాగా వచ్చాయి. సో సినిమా కూడా చాలా బాగుంటుంది. ఫ్యామిలీ, కామెడీ, ఎంటర్టైన్మెంట్, గ్లామర్ అన్నీ కలిసి ఇట్స్ అ ఫుల్ ప్యాక్ ప్రొడక్ట్ అండి. సో ప్లీజ్ బ్లెస్ అస్ ద కంప్లీట్ కాస్ట్ అండ్ క్రూని. మీ ఆశీర్వాదంతో మమ్మల్ని అందరినీ సక్సెస్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. రంగరంగ వైభవంగా జరుగుతుందండి. అండ్ నేను ఇందులో ఒక చిన్న కామెడీ క్యారెక్టర్ చేస్తున్నాను, పెళ్లికొడుకు క్యారెక్టర్. పెద్ద పెద్ద ఆర్టిస్టులతో ఇట్స్ రియలీ మూవీస్ గోయింగ్ టు రాక్. చాలా బాగుంది. అండ్ ఫన్, కంప్లీట్ ఫన్ ఎంటర్టైన్మెంట్ తో అన్ని కమర్షియల్ ఎలిమెంట్స్ ఉన్న పిక్చర్ ఇది. అండ్ ఐఎమ్ రియలీ థ్యాంక్ఫుల్ ఫర్ టు ద డైరెక్టర్ అండ్ ప్రొడ్యూసర్ అండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. అడ్డగుట్టలా పొరి రమ్మన్నది, డీలక్స్ లాడ్జింగ్ కు వదామన్నది, రూమ్ బుక్ చేసిన బండి.